వచ్చినప్పుడు చీఫ్ గెస్ట్ అంటే అక్కడ నాకు షివర్ అయిపోతుందండి. నేను చీఫ్ గెస్ట్గా రాలేదు, ఒక స్ట్రగుల్ బ్యాచ్ మెంబర్గా వచ్చా. వీళ్ళందరూ స్ట్రగులర్సే. బేసికల్గా ఇండిపెండెంట్ ఫిలిమ్స్ అనేవి కొన్ని ఉంటాయి కదా, ఆ ఇండిపెండెంట్ ఫిలిమ్స్ని నమ్ముకొని అట్లాంటివి చేయాలనే బ్యాచ్ వీళ్ళందరూ నాకు తెలిసి. అంటే రెగ్యులర్గా చేయొద్దు, ఏదో కొత్తగా చెప్పాలి, ఏదో అవేగా చెప్పాలి, ఏదో కొత్తగా కనిపించాలి, కొత్తగా చూపించాలనే షాడిస్టికల్ బ్యాచ్ అంది ఇదంతా. నాకు చాలా తెలుసు నాకు వీళ్ళందరి గురించి. రెగ్యులర్గా చేయొద్దు, కొత్తగా చేయాలని నమ్మే బ్యాచ్ మొత్తం ఇదంతా. ఫస్ట్ ఆఫ్ ఆల్ కంగ్రాచులేషన్ బ్రదర్ శ్రీమాన్, ఆల్ ది బెస్ట్. చాలా బాగుంది టీజరు, ఎస్పెషల్ ఆ టీజర్లో ఆ ఎండ్ డైలాగ్ నాకు బాగా కొత్తగా అనిపించింది. విలన్స్కి న్యాయం జరగట్లేదురా అని అన్వేష్ చెప్పింది, అంటే ఏదో ఉంది, ఏదో కొత్తగా ఉందనేది పక్కా కనిపించింది బ్రదర్. దామన్న కంగ్రాచులేషన్స్, ఇంతమంది కొత్త టీంని సపోర్ట్ చేసి కథను నమ్మి ప్రాజెక్ట్ని ముందుకు తీసుకొచ్చారు.